안녕하세요. 보람몰라 서바사주 아나운서 정유진입니다. 오늘도요 우리 제주어의 매력을 알아보고 제주어를 배워볼게요. 두 친구 같은 부부께서 나오셨습니다. 안녕하세요. 안녕하세요. 난 단 한 번도 우리를 친구라고 생각한다는데 참 왜 자꾸 그 친구라고 하는지 저는 좀 이해를 못하겠습니다. 친근하시잖아요. 아 그런가요? 네. 네네. 그런가요? 네. 자, 오늘 우리가 네. 어떤 걸 한번 배워볼까요? 그리고 오늘도 또 노래를 배워봅니다. 아 오늘도요? 네. 중에서도 요즘이 저 제주어에 대한 관심과 이 사랑이 높아지면서 이 제주어로 노래하는 가수들이 아주 많습니다. 맞아요. 많잖아요. 제주에도 그런 분들이 꽤 계시죠. 그럼요. 그래서 그 중에서도 박순동 씨 노래를 오늘 하나 배워보도록 하겠습니다. 아, 그래요. 오늘 제주어로 된 노래 중에서 그럼 어떤 노래를 배워볼까요? 박순동이 부른 노래 중에서 고치글라. 아 고치글라. 아, 이게 아주 또 세계적인 노래입니다. 고치글라. 고투게더 이런 말 아니겠어요? 예. 고치글라. 그래요. 그럼 우리가 먼저 한번 들어볼까요? 네, 앞부분을 좀 들어보겠습니다. 고치글라 고치가게 느영 고치글 민치 꺼짐이 열배여 고치글라게 고치글라 고치가게 느영 고치글 민치 꺼짐이 백배여 아, 노래 좋은데요? 네. 고치글라 하, 고치가게 예, 가사를 좀 더 살펴보도록 하겠습니다. 나는 고찌글라 예, 고찌가게 느영 고찌글 민치 꺼짐이 열배여 그거 고찌글라 고찌가게 느영 고찌글 민 치꺼짐이 백배여 뭐 어렵지 않습니까? 고찌가 이제 같이 가자 글라도 가자라는 건가요? 같이 가자 아, 같이 가자 같이 가게 짓꺼지다 그러니까 짓꺼지는 것은 즐겁다 기쁘다 너와 같이 가면 기쁨이 10배다. 10배다. 또 너와 같이 가면 기쁨이 100배다. 이런 뜻이 됐습니다. 가사가 되게 예쁘고 아, 좋은데요. 좋은 노래예요. 그거 이제 그 뒤로 영 보면 영도 곱다 컸날 공기 좋고 사람 좋고 느영 나영 고찌글 민 무신 걱정이시냐 하양골 민 존다니. 요건 이제 노래를 들어본 다음에 또 말씀드리도록 하겠습니다. 자 그럼 다음 부분 노래를 들어볼까요? 영도 곱다 컸날 공기 좋고 사람 좋고 느영 나영 고치글 민 무신 걱정시냐 하영 골민 존다니 하영 골민 존다니 나 앞인 노래 드러난 좀 새롭고 또 이제 먼저 들어보는 어쩜 새롭지 않니었과 그러니까 영도 곱다 컸날 이렇게 좋은 날 이렇게 좋은 날 이렇게 좋은 날 맑은 날 그래. 그리고 고찌글민 같이 가면이라는 뜻인가요? 그래서 같이 가면 맞습니다. 그럼 마지막에 하영골민 존다니 존다니가 뭐죠? 하영골민 존다니 요건 이제 우리 집이 할망 주특기입니다 이게 존다니가 존다니가 하영골민 존다니 존소리 존소리 하는 걸 존다니입니다. 잔소리. 아 잔소리. 이건 저 생선 이름이 아닙니다. 예. 존다니는 이제 잔소리. 많이 얘기하면 잔소리가 된다. 두말하면 잔소리다 이런 얘기죠. 당연하다 이런 뜻입니다. 그러니까 너와 함께 가면 무슨 걱정이 있겠느냐. 두말하면 잔소리. 두말하면 잔소리. 하영골민 존다니. 그렇군요. 우리 할망은 맨날 고랑 존다니를 한다. 자, 우리가 오늘 가사의 뜻을 다 한번 알아봤으니까요. 네. 같이 이 노래를 한번 들어보면서 마치도록 할까요? 네. 합석 가까이 와. 고찌글라 고찌가게 느영 고찌글 민치 꺼짐이 열배여 고찌글라게 고찌글라 고찌가게 느영 고찌글 민치 꺼짐이 백배여 기쁨이 백배여 영도 곱다 컸날 다 이렇게 좋은 날 공기 좋고 사람 좋고 느영 나영 고찌글 민 무신 걱정시냐 하영 골민 존다니 고찌글라
꼬치가게 느영 꼬치글 민치꺼짐이 열배여 꼬치글라게 알아쪼개 꼬치글라 자, 오늘은 제주어 노래와 함께 제주어를 배워봤는데요. 호랑몰라 써봐사주 저희 다음 시간에 인사드릴게요. 고맙습니다. 고치글하게. 아이고 할머니 고치가다니 속 다 터지지. 공기 좋고 사람 좋고 느영 나영